ว่าเงินลูกมันเหรอ ต้องใช้ให้มัน ยินดีต้อนรับเข้าสู่ช่องเจ้ยนะคะ วันนี้ก็วันพระนะคะ เราก็มาทำบุญที่วัดนะคะ เหมือนเดิม จะกู้ก็มีสิทธิ์ติดคุกก็ได้ ก็ได้ ทำบุญ ใส่ ต่อไปเพิ่นว่าของไอ้แขนพุ่น แขนการสอนคือ นะคะ พระก็มีสามรูปนะคะ เพิ่นไปฝึกเป็นเฮ็ด ที่วัดนะคะ บ้านกก สอนเรื่องพุ่นเลย เอาพุ่นเลย ต่อไป จะได้ไปวันจันทร์ วันพระนะคะ มาทำบุญด้วยกันเด้อ โดนสอนอาทิตย์ละครั้งอยู่วัด ผู้คนก็มาทำบุญใส่บาตรนะคะ วันนี้ เป็นสำนักศาสนศึกษา ชาวพุทธของเราเนาะ ถ้าวันพระนะคะ เราก็จะมาทำบุญที่วัดกัน ครูก็ต้องไปสอนอยู่ในเมืองเพิ่นเขาเจ้าอยู่เจ้าสำนัก แล้วจะครูว่าครูบาไป หลวงพ่อกับหลวงตาเฝ้าวัด จะครูเป็นครูบา ครูบาไป คือบอกหลวงตาเฝ้าวัด ยังไปอยู่ อายุได้ 3 แล้ว วัดเฮามันเคยได้ 3 เนาะ มันเปิงของวัดบ่ เพิ่นว่า ฮอด 4 ฮอด 5 โลด เป็นไปโลด สมัยจันเดชอยู่ก็ 3 คือเดียว จันเดช จันเสริม จันศิลป์เนาะ ก่อนลุงพระครูมาอยู่ก็ 3 จังนาเพิ่นมาอยู่เป็นพระครูจันซ่า แล้วก็สามเณร มายกจะครูมาเมื่อกี้ก็ตรงนั้นก็ 3 คือเดียว เธอก็อยู่ผู้เดียว สมัยเรียนหนังสืออยู่ผู้เดียว เคยอยู่ได้จำพรรษาอยู่ผู้เดียว นี่ได้หลวงพ่อเพิ่นมาแต่เสลอแม่ว่ากันจะมีจัก เพิ่นน่ะเป็นคนผู้ไทยเฮานี่ล่ะ อยู่แถวใกล้ๆ เรนูนี่ล่ะ ที่ธาตุพนม ตำบลแพงนี่ล่ะ ใกล้กับบ้านอันวัดอันทางไปวัดหลวงปู่เหลิมนั่นแหละ เพิ่นก็ผู้ไทยผู้เดียวผู้เดียวคือเฮานั่นล่ะ เพิ่นก็ไปบวชอยู่ทางพู้น ทางอำนาจเจริญ เพิ่นโทรมาหายาครู ครูรับเพิ่นคือเว้าผู้ไทยมา เพิ่นว่าหาบ่จำพรรษา มาอยู่นำผมก็ได้ว่า ได้สองรูปหนึ่งว่า เพิ่นก็เลยโทรมา เพิ่นก็เลยมา โทรมาก็มามื้อนั้นเลยเด้ ของเพิ่นก็เลยเตรียมของมา บ่ายมาฮอดแล้ว อันนี้เข้าค่ะ สด แสดงความอาลัยเนาะ พระเจ้า ยังน้อยยังหนุ่มก็ไป คือว่านี่แหละ เพิ่นว่า เพิ่นว่า พุทธเจ้าเพิ่นว่ามีคือประมาท ประมาทว่าของเล็กๆ น้อยๆ ประมาทในไฟ เพิ่นว่า ไฟไม้ขีดก้านหนึ่ง สามารถเผาภูได้ทั้งภูเด้ ไม้ขีดก้านเดียว ไฟเล็กๆ น้อยๆ เพิ่นว่า ประมาทในงูพิษ เพิ่นว่า เอ้ย น้อยๆ นี่มีเป็นเพิ่น ไม่ งูพิษมันได้พิษทอดตายเด้ งูกระบาน้อยครับ มันว่าประมาทในงูพิษ ประมาทในพระเจ้าอยู่หัว พระเจ้าอยู่หัว พระราชา ถึงแม้นเพิ่นน้อยก็เพิ่นมีอำนาจ สามารถที่จะสั่งให้เฮาประหารชีวิตได้เด้ อันนี้พระเจ้าเพิ่นว่ามีประมาท ของที่มือประมาท ไฟ แล้วก็งูพิษ แล้วก็พระสงฆ์ ยาคูก็คือกันเด้ ยาคู ในสมัยนั้น เขาประมาทพระพุทธเจ้าเด้ เฮ้ย เลือดน้ำหลังเฮา เพิ่นว่า จะมาเทศน์เพิ่นเลย มันมีแต่บุญได้ เพิ่นอยาก พุทธเจ้าเพิ่นยังได้อันเว้า ว่าคนมีเคารพเพิ่นนะ พวกอันกษัตริย์ต่างๆ น่ะ รุ่นหลานรุ่นลูกเฮา เพิ่นไปฟังเพิ่นเลย มันเป็นภาษาบ้านเฮาครับ โยม เพิ่นแสดงปาฏิหาริย์นู่นแล้ว ยมกาปาฏิหาริย์ เอ็ดฝนให้ตกลงมาซื่อ อันฝนบกขรพัดน่ะ ฝนแดงอยู่ อันฝนนั่นน่ะ ผู้เด้อที่เว้าประมาทเพิ่นน่ะ ผมสมควรที่ตกเฮือห้ามเพิ่ม เฮือถือเพิ่ม ผู้เด้อมีชื่อสมควรเฮือถือกับมีถือ ฝนอันนั้นน่ะ บกขรพัดนั่นน่ะ ผู้เด้อที่ประมาทวัน ประมาทเพิ่นน่ะ เว้า เพิ่นยังน้อย เพิ่นว่าน้อย เพิ่นเด้อรุ่นลูกรุ่นหลานเฮา มีจักเสียเพิ่นเป็นพุทธเจ้า เพิ่นสามารถสิเอ็ดแสดงปาฏิหาริย์เพิ่นได้ ก็ตกไปแล้วฝนแดง เปะหมดแล้วชุมเพิ่นน่ะ ชุมเพิ่นก็ชุมสุดท้ายมันก็ชุมนั้นก็เลยยอมเด้ ชุมผู้เฒ่าเนาะ พวกผู้มันทิฐิหลายนะ เอ้ย ช่ำนั้นบ่ แล้วพระพุทธเจ้าก็ยังเอาเรื่องนี้มาว่าไม่ควรประมาท พระสงฆ์มันอยู่คู่คือกัน มันน้อยลง เยอะ การ เพิ่นนิวัตเถระ จึงได้เว้าเก่งเว้าเทศน์เป็น น้อยหนุ่มบวชใหม่ก็สามารถเณรน้อยนี่ สวดปาฏิโมกข์ได้ อยู่ในคลิปนะ อันนั้นแหละว่าเณรน้อย 7 ปีสวดปาฏิโมกข์ได้นะ นั่นแหละเพิ่นว่าบ่ประมาท เณรน้อยก็ยังเก่งนะ สิ่งที่ไม่ให้ประมาทคือ ไฟ งู พิษ มันเป็นว่าในโรคภัยไข้เจ็บพวกนี้ ความตายนี่ถึงกัน พระเจ้าว่า มีไว้ที่ประมาทในความตาย ยังน้อยยังหนุ่มมีเป็นไปเลยเนาะ นั่นนะ มีแน่ในคู่มื้อนี่นะ เหลนข้อยก็ยัง ลูกพ่อนั้นยังไปนะ มีข่าวแสบแดงมา เหลนบ่กู้แล้ว อ้าว ไปเอามา มาฮอดพระเจ้าเนาะ ว่าอีตาปองแล้วว่านี่ อีตาปอง บ้านอื่นก็ตายเนาะ อยู่ประเทศอื่น ก็ยังเนาะ มีประเทศเฮาหั่นว่า ว่าประเทศเฮา คนผู้นั้นก็ตายนะ มีคนจังหวัดเฮาหั่นว่า มาฮอดประเทศน่ะ ตายแก่เนาะ มีตายผู้ตาย มีแม่นคนอำเภอเฮาหั่นว่า ไปมาแล้ว มีแม่นอำเภอนั้นตายเด้ มีแม่นคนอำเภอเฮาเพิ่นว่า มาตำบล ไปตำบลนั้นตาย ก็ยังมีแม่นเขตตำบลเฮา บ้านนั้นตาย ก็ยังเนาะ มีแม่นบ้านเฮาเพิ่นว่า บ้านผู้คือบ้านพระเจ้าตายบัดนี้ ก็ยังเนาะ มีแม่นที่เฮือนกูเพิ่นว่า เอาไปมาเจ้าของมัก แล้วสิ ฮอดพระเจ้า หรือว่าไอ้ตาปอง ยาคูคือกันฮอดตาปอง นะ เข้ามาบัดนี้บอก เข้ามาประจำที่ เอามาคืออันแม่นาหันอยู่อันนั้น ประจำ ท่านยกพระเขาเข้ามาเต็ม ไป เตรียมถวายผ้าขาว นี่เป็นแต่พิมพ์หลายแต่บาทก็จับได้เป็นไปเลย ยังมาเป็ดเป็นเจ็บปวด แล้วไปแล้วขี้หมูเป็นน้ำรับพร ญาติเราเรื่องนี้เยอะ เตรียมรับพรนะ เตรียมกรวดน้ำรับพรเด้อ สุณันตุ โภนโต เย เทวา สังฆานุราช ขอเทพเจ้าเหล่าเทพาทั้งหลาย และแสนโกฏิจักรวาลจงมาเป็นสักขีและร่วมอนุโมทนาด้วย แม่พระธรณีในแผ่นปฐพีอันกว้างใหญ่ไพศาล ภูมิเทวดา อากาศเทวดา รุกขเทวดา จงมาเป็นสักขีและร่วมอนุโมทนาด้วย ทานการกุศลที่คณะศรัทธาญาติโยมทั้งหลาย ได้ถวายสังฆทานให้แก่พระสงฆ์ เพื่ออุทิศส่วนบุญส่วนกุศลให้แก่เหล่าญาติทั้งหลาย มีบิดามารดาปู่ย่าตายายสามีภรรยาบุตรีบุตรา พี่น้องมิตรสหายวงศาคณาญาติครูบาอาจารย์ทั้งหลาย เจ้ากรรมนายเวรทั้งหลาย ศัตรูหมู่เวรทั้งหลายในอดีตชาติก็ดี ปัจจุบันชาตินี้ก็ดี จงติดสอยห้อยตามไปทุกภพทุกชาติ จะไปเกิดในภพภูมิใดก็ตาม อย่าได้รับกรรมลำบากในการทำมาหาเลี้ยงชีพ จะได้ขาดตกบกพร่อง ขึ้นชื่อว่าความยากจนเข็ญใจ ไร้ทรัพย์อับปัญญา รูปร่างอัปลักษณ์ไม่สวยสดงดงาม ขออย่าได้เกิดอย่าได้มีแก่ศรัทธาญาติโยมทั้งหลายในภพภูมิอันถึงเหล่านั้น แม้ในปัจจุบันทุกวันนี้จะปรารถนาสิ่งหนึ่งประการใด สิ่งเหล่านั้นไม่เบียดเบียนตนเอง ไม่เบียดเบียนผู้อื่น ไม่ผิดศีลธรรม ไม่ผิดกฎหมายบ้านเมืองแล้ว ขอให้สิ่งนั้นพลันสำเร็จ พลันสำเร็จ ขอให้มีอายุ อายุขอมีอายุยืนยาว วรรณะขอมีผิวพรรณผุดผ่องใส สุขะขอมีความสุขกาย สบายใจมีความสุขความเจริญ พละขอมีพลังกายพลังใจ มีสุขภาพแข็งแรงสู้กับกิจการงานต่อไป ปฏิภาณขอให้มีปฏิภาณไหวพริบความคิดความอ่านเฉลียวฉลาดเฉียบแหลม ธนสารสมบัติขอให้มีโภคทรัพย์มากมาย เหลือกินเหลือใช้ ทุกคนทุกท่านด้วยเทอญ เจริญด้วยบุญ สาธุ ยะถา